คำว่าปุญญาภิสังขาร การสั่งสมบุญ การสั่งสมคุณงามความดี เป็นเครื่องตกแต่งให้เป็นไปตามที่ตั้งใจ สู่ความมุ่งมาดปรารถนา ปุญญาภิสังขาร ประกอบกันกับว่าอธิฐานบารมี คือความตั้งใจว่า คือจั่งพระพุทธเจ้าสร้างบำเพ็ญบุญบารมี บ่ว่าสิบารมี 10 นั่นแหละ เป็นปุญญาภิสังขาร ประดับตกแต่งเพื่อให้เกิดความสำเร็จในพระโพธิญาณ เลยเอิ้นว่าปุญญาภิสังขาร นี่มันเป็นเครื่องตกแต่งให้มันได้สมปรารถนาได้จริง แต่ว่าพวกเฮานั่น ปุญญาภิสังขารพวกเฮานั่น มันจะแลกเอาเดี๋ยวนี้ เอาเดี๋ยวนี้ ชาตินี้ แม่นบ่ คือเฮาให้ใส่ซองมา 10 บาท 20 บาท 100 หรือเท่าใดก็แล้วแต่ แล้วเฮาสิอธิษฐานขอนั่นขอนี่ คืออยากได้เดี๋ยวนี้ เดี๋ยวนี้เขาเด้ อันพวกเฮานี่บ่ได้เข้าใจว่ามันสิค่อยๆ เป็นเครื่องปรุงแต่งประกอบกัน ถ้ามันพร้อมที่สิเป็นที่สิได้ มันก็ได้เด้ แต่ว่ามันบ่แม่นเดี๋ยวนี้ เข้าใจบ่ล่ะ เลยเอิ้นว่าปุญญาภิสังขาร บุญทั้งหลาย บุญอันเกิดจากการให้ทาน อันเกิดจากการรักษาศีลก็ช่าง อันเกิดจากการบำเพ็ญเพียรเนกขัมมะก็ช่าง อย่างเช่น ทานเพื่อให้เกิดความร่ำรวย แต่ว่าถ้ามันถูกกาลถูกเวลาและถูกบุคคล อย่างเช่น พระปัจเจกพุทธเจ้าออกจากนิโรธสมาบัติ ก็ได้มื้อนั้นอยู่ แต่ว่ามันถูกบุคคลพร้อม เข้าใจบ่ล่ะ เลยเอิ้นว่าปุญญาภิสังขาร บุญประดับตกแต่งมันเป็นไปตามที่อธิษฐาน อธิษฐานแปลว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายคือว่าอยากได้หยัง อยากเป็นหยัง บาดนี้พวกเฮามันกิเลสหลายโพดเนาะ มันเลยเอาอยู่ว่าซั่น ว่าแต่ทานอิหยังเข้าหม่องใดเข้า คำว่าบุญ บุญ บุญนี่ก็หมายความว่าเทิงทานพร้อมเด้อ เทิงตั้งใจเจตนาและการรักษาศีลพร้อมเด้อ เอิ้นว่าปุญญาภิสังขาร อย่างเช่น ภูริทัตนาคใหญ่ พระภูริทัตนี่เกิดเป็นพญานาค มาบำเพ็ญเนกขัมมะบารมี ศีลบารมี แม่นบ่ ศีลบารมี เนกขัมมะบารมี มาบำเพ็ญอยู่เทิงโลกมนุษย์ คือสละเลือดและเนื้อ ผู้ใดสินำไปเฮ็ดจั่งใดก็ให้เฮ็ดไปเถอะ นั่น เพราะว่าหยัง เคยไปเข้าเฝ้าพระอินทร์เทื่อหนึ่งกับพ่อ เลยไปตอบคำถามของพระอินทร์ได้ ตะกี้บ่ได้ชื่อว่าภูริทัตดอก ชื่อว่าทัศนะ ทัศนะกับสุทัศนะ น้องกับอ้ายกัน ลูกพญานาคนะ มันไปเห็นสมบัติของพระอินทร์ เลยอยากได้ เลยอยากเป็นพระอินทร์ เข้าใจบ่นี่ เลยตั้งใจว่าทานเลือดและเนื้อ กระดูกและเอ็นนี่ ผู้ใดสิเอานำไปใช้จั่งใดก็ให้เลย นี่เป็นทานร่างกายแล้ว เข้าใจบ่นี่ ต่อมาก็ศีลบารมี เรียกว่ารักษาศีลก็อยู่ในหั้นพร้อม เนกขัมมะก็อยู่ในหั้นพร้อม เพราะว่าต้องการจะได้สมบัติพระอินทร์ อยากเป็นพระอินทร์ เลยสั่งสมบุญตัวนี้เป็นเครื่องประดับตกแต่งไป เพิ่นก็ทำได้ดังที่ตัวเองตั้งสัจจะเอาไว้ แม่นบ่ มันบ่แม่นเด่นอยู่ตัวเดียวเด้ อันคำว่า คืออย่างภูริทัตนาคใหญ่ ผู้ยิ่งด้วยศีลและบารมี มันบ่ได้แม่นแต่แค่นั้นเด้ เขาเจ้าสรุปพอให้เฮาเข้าใจซื่อๆ เด้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา จนถึงอุเบกขา มันครบพร้อมในตัวเดียวกันเด้ เข้าใจบ่ล่ะบาดนี้ เลยเอิ้นว่าปุญญาภิสังขาร บุญนี่เป็นเครื่องประดับตกแต่งให้เป็นไปตามที่ปรารถนาในสิ่งที่หวัง หรือชาตินั้นเพิ่นหวังหยัง อยากได้สมบัติพระอินทร์ หรืออยากเป็นพระอินทร์ ก็ได้เป็นพระอินทร์ นั่น จั่งซั้นแล้ว สำหรับคนรวยบัดนี้ บางชาติเพิ่นก็เกิดเป็นคนทุกข์คนยาก เป็นชาวไร่ชาวนาธรรมดานี่แหละ ได้ใส่บาตรพระปัจเจก นี่บางชาติ อยู่กับเมียนั่นแหละ มื้อหนึ่งอยู่กับเมีย คือทุกข์คือยากแท้แนวนี้ก็ว่าไป ก็เลย ส่วนอาหารแต่ละมื้อแต่ละมื้อที่นำไป ก็เพียงแค่ว่าเพียงพอแต่คนสองคน ในผัวกับเมียเพิ่นนั่นแหละ พระปัจเจกออกจากนิโรธสมาบัติมา เพิ่นก็จงใจที่สิอนุเคราะห์นำเด้ เข้าใจบ่ล่ะ ทุกอย่างมันต้องมีมูลพร้อมเหตุ มีเหตุพร้อมมูล เข้าใจบ่นี่ เพิ่นก็ฮู้ว่า อ๋อ สองผัวเมียนี่คือคู่บารมีกัน สร้างโพธิญาณร่วมกัน เพิ่นก็ตั้งใจ เขาทุกข์เขายาก แต่ว่าก็เพราะว่าความดีที่เขาบ่เคยถิ่ม เพราะว่ามันมีเรื่องเครื่องทดสอบทดลองเขาเจ้ามาบ่แล้ว มีเศรษฐีหลายคนมาขอเมียจากผู้นี้ อยากว่าจากผู้ผัวนี่ ว่าเขาสิให้เจ้าสมบัติส่ำนั้นส่ำนี้ แล้วก็บ่ยอม เมียก็บ่ยอม แม่นสิตายก็บ่ยอม เข้าใจบ่นี่ นั่นแหละ เบิ่งเขาเจ้าตั้งมั่นร่วมกัน นั่นแหละ เอาอาหารไป พระปัจเจกก็ระลึกเบิ่งแล้ว รู้มาเรื่อย สมควรเฮาสิสงเคราะห์อนุเคราะห์กับสองผัวเมียนี้นะ เพิ่นก็เหาะลอยลงมา พอดีพวกนี้ก็ ผู้ผัวก็ไถนาอยู่ ผู้เมียก็เอาข้าวมาจากบ้านมาส่งกัน เดี๋ยวเห็นพระปัจเจกอยู่ไกลๆ นำกัน เข้าใจบ่นี่ ก็เลยตกลงกัน ที่เฮาเป็นคนทุกข์คนยากอยู่สองคนนี้ สงสัยว่าในอดีตชาติเฮาบ่เคยสร้างฐาน สร้างทานสิ่งเหล่านี้ไว้น้อ อาหารของเฮามีประมาณเพียงเท่าใด ผู้ผัวเลยว่า ของเจ้าก็จ่งไว้เถอะ เหลือไว้ให้เจ้ากินซะ ข้อยจะเอาของข้อยทานให้พระปัจเจก ผู้เมียก็ว่า บัดบ่ได้ ของเจ้าเอาไว้เจ้ากินซะ เจ้าเป็นคนใช้แรงงาน มันเมื่อย ข้อยจะเอาของเจ้าทานดอก ส่วนบุญเฮาก็โมทนานำกันเอา เอาไปเอามาเลยตกลงพร้อมกันทั้งสองผัวเมีย เมื่อพระปัจเจกมาถึงแล้ว ก็นิมนต์เพิ่นถวายอาหารที่เท่าเจ้าของมี เลยเอิ้นว่าทานตัดชีวิตก็ว่าได้ เพราะว่าอาหารมันเพียงพอต่อแค่สองคน ทานอาหารและน้ำหยังเสร็จเรียบร้อยแล้ว เขาเจ้าก็สินึกอยู่ในใจของเขาเจ้านั่นแหละ บัดนี้พระปัจเจกก็ให้พร เอวังโหตุ เท่านั้นหนึ่งเด้ เพิ่นบ่ได้ว่าหลายเด้ แล้วก็เหาะขึ้นไปหนีต่อหน้าต่อตา สองผัวเมียเดี๋ยวบ่มีแนวกิน แต่ว่าก็เกิดอาการปีติขนลุกสู้สู้สั่นเด้ พากันไปนั่งเซาฮ่ม เมียก็นั่ง ผัวก็นอนตัก ก้อนขี้ไถที่ไถนาไว้ ไถไว้เท่าใดก็ช่าง ในก้อนขี้ไถที่ไถไว้ในสองสามไฮ่นานั่นนะ สองผัวก็นอนหลับไปนำกัน ที่ว่าโดยความปลื้มปีติก็แม่น โดยความหิวอ่อนแรงก็แม่น พอตอนสองผัวเมียนี่ตื่นขึ้นมา ตื่นขึ้นมาแล้วเหลียวเบิ่งที่นาของเจ้าของเอง มีตั้งแต่ทองคำ แต่ว่าที่นานั่นบ่แม่นที่นาเจ้าของเด้ นาเช่า นาเศรษฐี เข้าใจบ่ล่ะ บ่แม่นนาเจ้าของ เขาเป็นคนทุกข์ เป็นนาเช่า เป็นนาเศรษฐี ผู้เมื่อขึ้นมาก็ ผู้เมียนั่นลืมตาขึ้นมาเบิ่งก่อน จะปลุกผัว เจ้าลุกขึ้นมาเบิ่งอันนี้ บ่แม่นข้อยฝันบ่หรือแนวใด มาเบิ่งแล้วก็ว่าเป็นทองคำอีหลี ผู้ผัวก็ไปจับเบิ่ง ผู้เมียก็จับเบิ่ง นั่นแหละ ก็แล่นเข้าไปบอกเศรษฐีเด้ ว่านาสามสี่ไฮ่ ท่งนานี่ สามสี่ไฮ่นานี่ เป็นทองคำทั้งเบิดเลย แต่ว่ามันเป็นนาเศรษฐี ได้ไปบอก ซื่อสัตย์พร้อมเด้ เห็นบ่นี่ บ่ได้ว่าของเจ้าของเด้ ไปบอกเศรษฐีมาเห็นก็เอาเกวียนมาขนเอา ขนเอาติ แต่ว่าขนขึ้นเทิงเกวียนแล้วปุ๊บ ก็กลายเป็นดินคือเก่า จักก็ล่ะ กลายเป็นดิน เอ๊ะ เฮ็ดจั่งใดมันจั่งสิแม่น ก็เลยถามว่า สมบัตินี่เป็นของไผ ถ้าว่าเป็นของเศรษฐี มันก็กลายเป็นดิน ถ้าว่าเป็นของสองผัวเมียนี่ มันก็เป็นทองคือเก่า นั่นแหละ จึงบอกว่าสมบัตินี่เป็นของทั้งสองผัวเมียนี่ จั่งขนไปได้เด้นี่ ต่อมาเศรษฐีก็เลยแบ่งให้ครึ่งหนึ่ง สมบัติเจ้าของครึ่งหนึ่ง สมบัตินี่ก็ครึ่งหนึ่ง ก็เลยก็ตั้งเป็นเศรษฐีเสมอกันนั่นเอง นั่นแหละจึงเอิ้นว่าปุญญาภิสังขาร ทุกอย่างมันต้องมีเหตุมีมูลพร้อมสรรพกัน มันจั่งสิเป็นไปได้ แต่ว่ามันเป็นเพราะว่าปุญญาภิสังขารนี่แหละ พวกเฮามันจั่งบ่พ้นออกจากวัฏสงสารอันนี้ แม่นบ่ล่ะ มันเลยอยากร่ำอยากรวย ว่าแต่ทานอิหยังเข้า บ่ทานก็ขอ เดี๋ยวนี้เนาะ เห็นพระซื่อๆ ก็ไปขอนำพระพุทธรูปนั่นแหละ เบิ่งตาเพิ่นแหน่ เฮ็ดตาหลูบๆ เซยอยู่ จั่งซั้นแหล้ว เบิ่งตาเพิ่นแหน่ ยังว่าเด้อซั่น สิขอนั่นขอนี่ก็เลย นั่นแหละ เพิ่นเลยเอิ้นปุญญาภิสังขาร ส่วนอปุญญาภิสังขาร พวกบ่มีบุญประดับตกแต่งให้เป็นไปที่ใจปรารถนา เฮ็ดแต่บาปกับบาป แต่ว่าอยากไปเป็นคนรวย อยากไปสวรรค์ อยากเป็นนางฟ้า แม่นบ่ซั่น เลยเอิ้นว่าอบุญ สิ่งนี้บ่อาจสามารถประดับตกแต่งให้เป็นไปดังที่ใจตัวเองปรารถนา มันก็เลยเฮ็ดให้เจ้าของลงสู่อบายภูมิมั่ง หลายอย่างที่เป็นไปนั่นแหละ เลยเอิ้นอปุญญาภิสังขาร บุคคลผู้ไม่มีบุญเป็นเครื่องประดับตกแต่ง จึงตกไปในสู่ที่ต่ำ มีอบายภูมิ เลยเอิ้นอปุญญาภิสังขาร พวกนี้ เพราะความเข้าใจผิดคิดว่านั่นแหละ เลยเอิ้นว่าเนยชาภิสังขาร เพราะความเข้าใจผิดคิดว่าเฮ็ดจั่งซี้แล้วสิได้ดีมีสุข หรือคิดว่าบาปบุญบ่มีดอก อยากเฮ็ดหยังเกิดมาชาติเดียว อยากเฮ็ดหยังเฮ็ดแม่งโลด จั่งซี้ เลยเอิ้นอปุญญาภิสังขาร เลยบ่พากันสั่งสมบุญ อันสั่งสมบุญนี่คือบุญอันเกิดจากการให้ทานมั่ง บุญอันเกิดจากการรักษาศีลมั่ง บุญอันเกิดจากการโมทนาส่วนบุญผู้อื่นมั่ง บุญอันเกิดจากการขวนขวายทางบุญ บอกบุญผู้อื่นมั่ง บุญด้วยการให้ทานเองมั่ง เห็นบ่ จั่งซี้ เลยเอิ้นว่าปุญญาภิสังขาร พวกนี้อปุญญาภิสังขาร ก็สัตว์ทั้งหลายเกิดมาเพราะความไม่รู้นั่นเอง เห็นบ่นี่ อวิชชาเป็นปัจจัยมาเกิดสังขาร สังขารเป็นปัจจัยมาเกิดวิญญาณ รับรู้ความรู้สึก วิญญาณเป็นปัจจัยมาเกิดนามรูป นามหยังล่ะ เวทนา สัญญา สังขาร วิญญาณน่ะเอิ้นว่านาม ก็เลยเอิ้นตัวใจก็ว่า ความรู้สึกก็ว่า ใจก็ว่า จิตก็ว่า จั่งมาเกิดเป็นรูป เห็นบ่ล่ะ ถ้ามันคิดนึกปรุงแต่งในความได้ดีมีเป็นแล้ว มันก็เกิดแล้วรูปมันนั่น เพียงแต่ว่ามันบ่ทันตายจากร่างนี้ บ่ทันไปเปลี่ยนร่างใหม่ซื่อๆ นามมันไปก่อนเนาะ เห็นบ่ล่ะ ความยินดีความพอใจมันไปก่อน มันก็เข้าไปสู่รูปนั้น เปลี่ยนรูปเป็นร่างซื่อๆ เด้ นั่นแหละ นามรูปเป็นปัจจัยมาเกิดอายตนะ แน่ มาประเครื่องประกอบกันล่ะ ตา หู จมูก ลิ้น กายล่ะ ท่านออกจากห้องพออายตนะจึงเป็นประเกิด เกิดผัสสะ เห็นบ่ ผัสสะคือความรู้สึกที่อันตาเห็น มักปั๊บ ชังปั๊บ นั่นแหละผัสสะ เวทนาบ่ซั่น พอใจบ่พอใจ หรือเฉยๆ ก็ว่าไป นั่นแหละเป็นปัจจัย เวทนาเป็นปัจจัยเกิดตัณหาเนาะ ความรู้สึกพอใจแล้วเกิดความรู้สึกอยาก เห็นบ่ อยากไปได้ตัณหาสาม ตัณหาก็เป็นปัจจัยมันอุปาทาน คือความที่มันยึดไว้ในความรู้สึก อุปาทานเป็นปัจจัยมันเกิดหยัง ภพ ความรู้สึกนะ เรียกว่าภพ ที่อันแนะให้ทุกคน หรือว่าพยายามอธิบายถอดความรู้สึกให้ทุกคนเข้าใจง่ายๆ คือว่าเคยสูนบ่ เคยซังคนบ่ เคยกังวลบ่ อันนั้นแหละพวกเจ้ากำลังสร้างภพอยู่ในตัวเองเดี๋ยวนี้ ภพนี่เกิดก่อนชาติ อยากบ่ล่ะ ความรู้สึกที่มันเกิดอยู่ในตอนเฮาบ่ทันตายนี่ นั่นแหละภพนะ โมโห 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 ทับไว้ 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 รู้จักบ่ล่ะบัดนี้ บ่โมโหก็ซ่าง ดีใจหลงใหลในทรัพย์สมบัติ ในยศถาบรรดาศักดิ์ นี่คือมันทับไว้เด้ มันทับกันไว้ สะสม มันสะสมไว้ สะสมไว้ นั่นแหละ มันบ่สูญหายไปไหนเด้ ถึงเวลาเหตุและปัจจัยมันเสมอภาคกันที่สิให้ผล มันก็มาให้ผลเด้ มันบ่สูญหายเด้ สิบอกให้ บ่ซั่นสิว่าบุญกับบาปมันอยู่คนละข้างกัน คือเฮา บุญอยู่กระเป๋าหนึ่ง บาปก็อยู่กระเป๋าหนึ่งนี่ มันบ่แม่นของสิเอาไปลบกลบเกลื่อนกันได้ มันอยู่ของไผของมัน บัดนี้คนสร้างบุญมากขึ้นมากขึ้น บาปก็นำบ่ทัน อยากว่า มันเลยเป็นอโหสิกรรม นั่นแหละ ภพนี่เกิดก่อนชาติ ชาตินี่คือ ตอนนี้มันสร้าง พอตายปุ๊บ จิตวิญญาณจะไปจุติ สมมุติว่าไปเป็นพวกโอปปาติกะในนรก อุบัติขึ้นเลยไหม ใหญ่ขึ้นเลยไหม นั่นชาติแล้ว มันก็ไหลสู่ความชราและตายคือเก่า มรณะเคลื่อนที่ไปสู่ความแตกดับคือเก่า อะไรจั่งซั่นแหละ จั่งว่าพยายามควบคุมความรู้สึก ให้เอาความรู้สึกของเจ้าของเอง อยู่ในตัวเอง อยู่ในกายตัวเอง อย่าไปอยู่ในกายผู้อื่น อย่าไปอยู่ในทรัพย์สมบัติอันอื่น แล้วจั่งว่าให้ทุกคนเข้าใจง่ายๆ เฮาบ่เว้าบาลีหลาย บ่ได้สลับซับซ้อนเด้ ที่ว่าให้อยู่นี่เด้อ คือหลายคนที่สงสัย คนที่เคยทำบาปมากๆ เด้อ ที่ว่า ถ้าบรรลุอรหันต์แล้วบุญที่เคยเฮ็ดไว้ไปไส กระจายคืนสู่บุคคลผู้เคยมีกรรมร่วมกัน ฟังไว้เด้อ คือองคุลิมานฆ่าเขาไว้นี่เนาะ บุญที่มันมีไว้หลายๆ มันไปไส เพราะว่าเพิ่นบ่เอาบุญแล้ว กระจายคืนสู่บุคคลที่เคยมีกรรมร่วมกัน นั่นแหละ มันเป็นจั่งซั้นเด้อ เมื่อถ้าสิเว้าเรื่องพระพุทธเจ้าทั้งหลายแล้ว กรรม เพิ่นฆ่าคนมาเท่าใดเด้ ถ้าสิเว้าเรื่องอันนั้น กว่าสิได้มาเป็นจั่งซี้ ฆ่าเอาก็มีเด้ ฆ่าเอาเด้อ สิบอกให้ คือเฮานั่นแหละ กูฆ่าเอาแม่งคือกันล่ะวะ กูสิได้ฆ่าคนทำบุญเด้นี่วะ บ่ได้ย้านเด้ เฮารับผิดชอบแต่เพียงผู้เดียวดอก ผู้ใดสั่งฆ่าก็ผู้นั้นแหละ เป็นผู้รับเอง เข้าใจว่าตัดสิน แต่ว่าฆ่าแม่งโลด ข้อยได้สั่งฆ่า ข้อยรับเด้ พวกไปฆ่าบ่ได้รับปานใดดอก จักหน่อย เอิ้นว่ากรรมร่วมกัน แต่ข้อยบ่สั่งฆ่า ไผสิฆ่าเนาะ จั่งซั้นแหล้ว เฮารับผิดชอบแต่เพียงผู้เดียวดอก เอาไว้ใช้บาทสุดท้าย คือพระพุทธเจ้าโคดมนี่ก็ได้ตั๊ว มันบ่พอส่ำใดดอก เพิ่นก็ได้รับน้อยๆ หนึ่งดอกเนาะ แต่เฮาจะขี้โกงกว่าเพิ่นอีกเด้ บ่รับก็ได้ มันมีวิธีอยู่ จั่งซั้นแหละ จั่งว่าแต่ละคน บัดเฮาบ่ต้อง คิดว่าให้มันชาตินี้เป็นชาติสุดท้ายสู่คนโลด อย่าไปปรารถนาเป็นนั่นเป็นนี่ เอานั่นเอานี่ดอก เฮ็ดจั่งใดก็เอาลมหายใจนั่นแหละเป็นที่สุดท้ายของเฮา บ่ต้องไปหวังหยังอีก ทานก็บ่ให้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน อย่าไปสั่งสมเพื่อความอยากได้และอยากเป็น นี่ แล้วก็พยายามทำความเคยชินอยู่กับลมหายใจมากๆ เมื่ออยู่กับลมหายใจมากๆ ก็ปีติมันก็เกิด นี่แหละ ชาพะโคโร ปีติ ปราโมทย์ ปัสสติ จิตผ่อนคลาย บ่ได้เร่าร้อน บ่ได้กังวลกับสิ่งใด เกิดความอิ่มเอิบอยู่ในหัวใจเจ้าของเอง แน่ มันก็ปราศจากความกังวลแล้ว มันบ่ได้ยากเด้ อันฌานเชนอิหยังนี่ เพิ่นว่านิวรณ์ห้าอย่างนั้นอย่างนี้ มีแต่หลักการมันหลาย แค่เจ้าบ่กังวลในใดๆ ทั้งสิ้น เจ้ามีความปีติเกิดขึ้น นั่นแหละ ผ่านนิวรณ์ห้าแล้ว ผ่านแล้ว มันอยู่แค่นี้หนึ่งเด้ ส่วนพวกเจ้าสิยึดหรือบ่ยึดอย่างใดอย่างหนึ่ง เวลาเห็นนั่นเห็นนี่โดยตาเห็นจั่งซี้ เขาไปนั่นไปนี่ เฮาบ่นำมาคิด ผ่านแล้วเด้นั่น จักบ่ล่ะ กังวลอยู่บ่ เอา ถ้าเฮาบ่นำเรื่องนั้นเรื่องนี้มาคิด เอา บ่มี แน่ เฮาเน้นลงหม่องนี้โลด บ่ซั้นสิให้ฝึกแบบมืนตาบ่ ฝึกแบบลืมตา ถ้ามาหลับตาเข้า คิดมาก แล้วเฮาก็บ่เน้นท่า เฮาบ่เน้นทรมานกายพร้อม จะแก้เวทนายังไง ก็เปลี่ยนท่าตั๊ว สุดจะเป็นนั่ง โอ้ย อยู่หั่นบ่ พระโบราณมันเป็นกรรมของเพิ่น ที่เพิ่นนั่งเจ็บๆ มัน ที่จริงเจ้าของก็พอแฮงแล้วล่ะ รู้จักบ่ มันบ่แม่นเด้ว่าเฮาบ่นั่งปานนั้น เอา ลุกบ่เป็นก็ยังเป็นเด้ ลุกบ่ได้เลยก็ยังเป็น มันเข้าของมันเอง ร่างกายมันบังคับบ่ได้เนาะ ปล่อยมันพอแฮงอยู่เด้ เวลามันเข้า มันก็เข้าไปเด้ ห้ามื้อมั่ง สามสี่มื้อ ห้ามื้อ หกมื้อ เจ็ดมื้อมั่ง เวลามันเบิดกำลังก็ออกของมันไหม จั่งซั้นแหล้ว ซื่อว่าสิติงได้ มันพอแฮงอยู่เด้อ นั่นแหละ เฮาฮู้จักแล้วว่า บ่แม่นตัวนี้ เป็นตัวจิต นะ แม่นว่าบ่เคยเฮ็ดเด้ โอ้ย อดข้าวได้บ่หลายดอก 49 มื้อ กินน้ำทีละน้อยๆ จิบเอา แต่ว่าช่วงที่มันลืมไปเลยนั่นน่ะ ช่วงมันลืมไปเลยน่ะ 7 มื้อ 8 มื้อ หรือ 10 มื้อก็มีเด้ มันบ่กินหยังเด้อ นั่นแหล้ว บ่ได้กินหยัง มันก็อยู่ได้ซั่น เลยเอามารวมกันแล้วว่าได้ 49 มื้อหนึ่งดอก บ่หลาย ก็บ่จ่อยเด้ล่ะ ก็ว่าสิเหลือแต่โครงกระดูก บ่แม่นเด้ล่ะ ก็ธรรมดาอยู่ มันก็มีปีติของมันแหม เอาปีติได้เป็นอาหารของมัน อาหารใจ ก็ใจบ่คิดแล้ว กายก็บ่ลำบากเด้ล่ะ จั่งซั้นแหละ มันก็เลยบ่เน้นแบบ พวกหลักการหลายๆ มันบ่ค่อยฝึกอิหยังได้ดอก นะ ล้านเปอร์เซ็นต์อยู่แล้ว พวกเว้าดูๆ นี่ พวกบ่ค่อยเว้าพูด นำอยู่ในป่ามันกึ่งอยู่ เพราะมันเข้ม มันข้น มันทดสอบทดลองตนเองพอแฮงเด้ พวกซ้ำอยู่ในเมืองจะมาคุยวะ กล้าท้าทายเลยก็แล้วกันนะ มันบ่คือพวกอยู่ในป่าเด้ อยู่ในป่ามันย้าน มันบ่มีผู้ใดสิอาศัยเลย โอ้ย เอิ้นหาไผ ไผก็บ่มา มันก็อาศัยลมหายใจเจ้าของตั๊ว มันก็เข้าของมันเองดอก เข้าเองออกเอง รู้จักทางแล้ว นี่ มันก็จั่งซั่นแหละ พระเจ้าทรมานอยู่ในป่าในเขานั่นน่ะ บ่แม่นเฮาบ่เคยเป็น แล้วสิเว้าได้บ่ มันบ่ได้หลายคือเพิ่นดอก ได้ 49 มื้อ ขาดอยู่มื้อหนึ่ง มันออกมาก่อน จั่งซั่นตั๊ว อดข้าวก็บ่ได้หลายดอก ก็ได้ส่ำนั้นแหละ นอกนั้นก็ 7 มื้อ 8 มื้อ 10 กว่ามื้อ บ่แม่นกินข้าวเด้ กินใบไม้อยู่ กินใบไม้ กินใบหยังก็ซ่างแม่งดอก ถ้ามันหิวมาแล้วสวบเบิด กินเบิด กินบักคอแล่นหลายๆ เมาบักคอแล่นนี่ บ่จักแนวแก้ พวกกินบักคอแล่นให้พวกเจ้ากินใบส้มลม เครือส้มลมเด้อ ตัดกันเอาเด้อ พวกนั้นเด้อ พวกออกป่าฮู้จักอยู่ดอก ฮอดยามหมากพอกก็พอได้กินหมากพอกอยู่ดอก เก็บไปนำตั๊ว มันแซ่บคือหยังเด้ บ่ ทุกคนมัน เวลามันหิว หิวมาเนาะ มันหอม หอม มันได้กินเด้ เดี๋ยวเบิ่งมันติดแข้วกากซากอยู่ จักแม่นอีหยัง บางแข้วบ่ได้ฟัน บ่ได้แปรงฟันเป็น 10 มื้อ จั่งซั่นแหละ ผักตบมื้อนี้กินเบิดเด้ บ่แม่นว่าบ่กินเด้ ตักน้ำมันก็บ่แม่นน้ำส้างนะ แต่หาลางเทื่อมันไปได้น้ำในแอ่งในดานน่ะ น้ำในแอ่งน้ำดาน มันก็มีอยู่ น้ำในดาน บางถ้ำมันก็มีน้ำเด้ เป็นต๊อกล็อก แต่เขายินเสียงเล่นน้ำป๋อมแป๋ม ป๋อมแป๋มอยู่ มันมีเสียงแบบนี้เด้ อยู่สกลนี่แหละ บ่ได้ไกลหรอก อยู่ แต่ว่าอยู่ในเลิกๆ เด้ บ่ได้มาอยู่นำติดเฮือนคนเด้ เสียงหมาเห่าบ่ได้ยินเด้ เสียงหมาเห่า เสียงไก่ขัน ไก่บ้านบ่ยิน มีแต่ไก่ป่า อันแล้ว ยินเสียงเล่นน้ำจ๋อมแจ๋ม จ๋อมแจ๋มอยู่ แล้ว เด้ ก็เข้าไปตักเอาน้ำนั่นน่ะ งูตัวสีเทา มีหงอนพร้อม หงอนคือหงอนนกตุงนี่แหละ บ่ใหญ่ดอก ส่ำขานี่แหละ ก็จอบถ่าเบิ่งให้มันเล่นแล้ว แล้วจั่งไปเอา มันแมงคือบ่หนีจักเทื่อ ก็ไปเอาแมงโดนแล้ว มันหิว อยากว่าล่ะ เดี๋ยวนี้กูสิกินงูตัวนี้แล้ว มันหิวเนี่ย จั่งซั่นแล้ว ดีบ่ดีสิกิน กูสิกินมึงนี่เด้วะ มันเลยย้านแล้วเด้ตอนนั้น ก็คิดว่าให้เพิ่นเล่นแล้วๆ มันเล่นแล้วๆ สิมันหนี ก็พยายามเอาหินขว้างแป๊กไปอยู่นะ ก็ยังเอาหัว อันนั้นนี่คือไก่เล่น เฮ็ดเอาหัวเล่นน้ำนี่ โอ้ย ยังบ่หนีอยู่ ห่วย กูหิว วันกูกินมึงเด้อวะ ก็ไปล่ะ ก็เอาอยู่นำกัน ก็บ่เป็นหยังนี่ล่ะ มันคือเฮ็ดคือเฮาบ่มีความหมายนี่ล่ะ แต่เฮาได้เห็นมันมีความหมายอยู่ ว่าคืออาหาร มึงสู้กูโลด กูสิกินมึง จั่งซั่นแหล้ว มันเฮ็ดคือเฮาบ่มีความหมายหยังตั๊ว จั่งสิงูหยังแหล้ว ส่ำขานี่ล่ะ จั่งซั่น แอ่งบ่ใหญ่เด้ล่ะ เป็นแอ่งส่ำมื้อนี้แหละนี่ ก็ไปตักเอา มันก็อยู่ในหั่นเด้ล่ะ ก็เฮ็ดเล่นเสยอยู่ ผู้หนึ่งก็ตักเอาอยู่ส่ำนี้แหละ มันก็เล่นอยู่พอมันคือกัน คือยังบ่มีความหมายแหละ แต่ทางนี้หิวเว้ย เหลียวเบิ่งเป็นตาแซ่บ มันเป็นตาแซ่บแท้วะ มันก็คืองูสิงนี่หนึ่งเนาะ บ่เป็นตาย้านดอก เป็นคืองูสิงนี่แหละ สิงใหญ่ แต่ว่ามีหงอน หงอนคือหงอนนกตุง บ่ได้คือหงอนไก่เด้อ คือหงอนนกตุง จั่งซั่นแหล้ว แต่ทั้งว่าเฮ็ดมาเบิดแล้วล่ะ อิหยังก็เลยหาวิธีว่า แท้ที่จริงแล้วทุกสิ่งเกิดขึ้นจากจิต ถ้าจะหยุดโดยวิธีลัดสั้นที่สุดก็คือเฝ้าสังเกตจิตเจ้าของเองนะ นึกว่าจะให้ผู้อื่นไปทรมานคือเจ้าของเฮ็ดมาพอแฮงแล้ว จิตในจิตโลด จิตเห็นจิตโลด โดยใช้วิธีลมหายใจนี่ หรือจับจุดอุณาโลมนี่ เฮ็ดอยู่แค่นี้ มันนั่งเห็นของมันดอก บ่ต้องไปทรมานร่างกาย บ่ต้องไปอด บ่ต้องไปหิวหยังกับไผดอก แต่เฮาสิเปรียบเทียบ พอมีคติตัวอย่างเนยยะให้ พ่อใหญ่สุทโธทนะ เพิ่นสิไปอดไปหิวมาทางใดโดน บัดสิตาย เพิ่นตายในลมหายใจ คือเพิ่นคือบรรลุอรหันต์โลดเนาะ จั่งซั่นแล้ว เพิ่นก็อยู่ดีกินดีอย่างแซ่บตั๊วกษัตริย์นะ จั่งซั่นแล้ว ก็เลยมาเปรียบเทียบให้แต่ละคน เพื่อให้เกิดแนวทาง เกิดกำลังใจ บ่ให้ท้อถอย บางคนเฮ็ดด้วยความอยาก เดินจงกรมเข่งเอาเจ้าของเองแล้ว โอ้ย บ่ได้ดอก ท้อแท้ได้บัดนี้ ก็ท้อแท้ ตัวเจ้าไปตั้งความหวังเอาไว้ แม้แต่ความสงบ อยากสงบมันก็บ่สงบ อิหยังสิกะฮอดอยากบรรลุเนาะ มันทั้งเลยสงบไปพุ้นตั๊ว อยากบรรลุ อยากเป็นอรหันต์ ว่าซั่นสิว่าถาม อรหันต์มันเป็นจั่งใด คือพากันอยากเป็นแท้ เฮ็ดไปเลย เฮ็ดไปเรื่อยๆ เห็นว่าอยู่ บ่ต้องเป็นหยังดอก บัดนี้มันอยากซอกแซกเลยแนวเลยทางเลย เลยแนวอื่นเลย คืออยากตาทิพย์ อยากหูทิพย์ อยากแสดงฤทธิ์ได้ อยากมีฤทธิ์มีเดชนี่นะ มีไปหยัง ผู้เพิ่นมีเพิ่นก็ตายเบิดแล้วเด้ล่ะ เนาะ จั่งซั้นตั๊ว พระโมคคัลลาฤทธิ์หลายกว่าหมู่ตั๊ว ตายแล้ว แถมซ้ำถืกเขาฆ่า แน่ แม่นบ่ซั่น นั่นแหละจั่งว่า บ่ต้องไปทะเยอทะยานใส่ตัวนั้นดอก สิได้หรือบ่ได้ก็ซ่างของมันดอก เฮายังบ่ได้สะออนเลย ตะกี้เฮาก็เป็น แต่เฮาฝึกเด้ บ่แม่นอยากซื่อๆ มานั่งคิดเอาเด้ คือว่านั่นล่ะ มันเป็นแต่น้อยนะ มันเป็นเอาเอง บ่รู้จักซ้ำ เป็นตั้งแต่เป็นนอนเมดอยู่อัน ซานน้ำ ซานน้ำหนองไผวัด น้ำมันใสๆ ตะกี้มันมีดอกบัว มันใส นอนเมดเล่น แล้วมันเป็นคือพาลอยไปนี่ล่ะ อันซานน้ำมัน มันลอยไปเอาไปเอามา ค่อยๆ เป็นประกายผึกขึ้น ประกายผึกขึ้นเด้บัดนี้ เป็นจั่งซั้นล่ะ มันเป็นเอาเองอะนะ บ่จักหยังดอก มันต้องเป็น นั่นแหละ มันเป็นมาแต่พุ้น เฮาบ่ต้องไปเสียเวลาหยังกับมันดอก เอาอรหันต์ซะก่อน เอาทีหลังก็ได้ดอกกันนั้น แต่ว่าบ่ต้องเอา ฝึกไป เฮ็ดไป อยู่ในลมหายใจ อยู่อุณาโลม เฮ็ดอยู่สองอย่างเท่านี้ จั่งซั้น ให้กำลังใจแต่ละคนว่า บ่ต้องไปทรมานร่างกาย ให้มันเจ็บ ให้มันปวด ให้มันกังวลดอก ถือว่านั่งจั่งซี้ ก็นั่งท่าใดก็ได้ นั่งเก้าอี้ โซฟงโซฟา นั่งเหยียดซ้อย เหยียดแข้ง เหยียดขา นั่งยกขา นั่งหยังใดก็นั่งไปเถอะ นอนพิงพุ้นพิงพี้ได้ทั้งนั้น แต่ว่าจะหนีจากลมหายใจกับจุดอุณาโลม อยู่แค่นี้ เดินก็เหมือนกัน ให้คล่อง คำว่าคล่องนี่ ทีแรกก็ฝึกแบบอยู่นิ่งๆ ซะก่อนนั่นแหละ ทีแรกก็ดี นั่งเป็นแล้ว ลมหายใจกับอุณาโลมเป็นหนึ่งแล้ว ยืนเป็นแล้ว นอนเป็นแล้ว แล้วค่อยๆ หัดย่างเอา โอ้ย แค่ยืน ถ้ามันอยู่กับที่เป็นแล้ว ย่างไปมันก็เป็นดอก เนาะ มันทั้งเป็นของมันดอก คือว่าเดินจงกรมนี่เดินแบบใด เดินจับลมหายใจกับอุณาโลมเท่านั้นแหละ ตะกี้เฮาก็เดินพุทโธ ตอนเฮาฝึกก็ดี หายใจเข้าพุท หายใจออกโธ เดินนั่นน่ะ พร้อมกับขาพร้อม หายใจเข้าพุท ก้าวไป ก้าวซ้ายไป หายใจออกโธ ก้าวขวาไป พุทก็ขวา โธก็ขวา เข้าใจว่านี่ ฝึก เฮ็ดไปเฮ็ดมาน่ะ ย่างไปย่างมาครับ มันวางขา มันอยู่ลมกับอุณาโลม เฮ็ดไปเฮ็ดมามันวางลม มันขึ้นอุณาโลมเลย ย่างเร็วช้าเป็นคือเก่า เอาไปมาบ่ได้อยู่ในช่องทางที่ฝึกตนได้บัด หมายถึงว่าบ่ได้เดินในทางของมัน ทางที่เฮาเตรียมไว้คือทางจงกรมนั่นแหละ มันฝึก มันย่างไปอยู่นำไสก็ซ่าง อยู่ถนนหนทางก็เป็น ถ้าสิเทียบก็คือไปบิณฑบาตก็เป็นตลอดเลย จั่งซี้นะ นี่วิธีฝึก เฮ็ดได้เบิด เฮ็ดได้ตลอดทุกอิริยาบถบาดนี้ เรียกว่าบ่ให้ แต่ละคนอย่าไปเน้น จะให้มันลำบากหรอก จั่งซั้น จะให้มันเจ็บ ให้มันปวด ถ้าปวด มันขากำลังสิตึง สิเคล็ด สินั่นเนี่ย พลิกคิงเลย แต่ว่าจะพลิกจิตออกจากลมหายใจกับอุณาโลมเท่านั้นแหละ มันทั้งฮู้จักดอกหน้า เฮ็ดไปเถอะ พวกเขาเฮ็ดชินแล้วเขาฮู้จักดอก พวกว่าทันได้เป็นมันสิคิดเอา เนาะ ส่วนมากอะนะ นั่นแหละ หลายๆ อย่าง อีกอย่างหนึ่งที่สำคัญคือว่า เฮาตั้งไว้ว่านิพพานชาตินี้เป็นชาติสุดท้ายโลด บ่ไปปรารถนาหยังอีก บ่ต้องไปขอหยังอีก แต่ว่าเฮ็ดไปของมันแหละ ความ เพราะว่าความปรารถนาของพวกเฮาเอง พวกเฮาจั่งมาฮอดพี้ พวกอนาคตกาลโน่นเทินหยังคัก เลยบ่ฮู้จักปัจจุบันจักเทื่อ ทุกคนมันมีอดีตสั่งสมมามากแล้ว ตั้งไว้เหมือนกับว่าชาตินี้เป็นชาติสุดท้าย รู้จักบ่ล่ะ จริงๆ มันมีมาเบิดแหละ คือพระอนุรุทธะจั่งซี้ พระอนุรุทธะนี่ส่วนมากบ่ได้เกิด บ่ค่อยเกิดมาเป็นคน เกิดทั้งต่ำคือหมู่ดี เป็นพระอินทร์หลายกว่าหมู่ เป็นพระอินทร์ 36 กัป ป๊าดโธ่ หลายแท้เนาะ เป็นพระอินทร์มาตลอดเด้ พระอนุรุทธะพุ้น พุ้น ตั้งแต่เพิ่นไปตั้งอธิษฐานปรารถนา เอิ้นว่าปุญญาภิสังขารไว้ แต่สมัยเพิ่นเกิดกับพระพุทธเจ้าปทุมุตตระนั่นเด้ ขึ้นซะว่ายากจนขัดสน ขึ้นซะว่าความบ่มีจะให้เกิดกับผู้ข้าเด้อ เพิ่นถวายทานกับพระพุทธเจ้า 7 มื้อพุ้นเด้ พระปทุมุตตระ ภิกษุอีก 200,000 องค์ เพิ่นก็รวยอยู่ดอก นั่นแหละ แต่สมัยพระพุทธเจ้าปทุม แล้วก็กับสหายเพิ่นอีกผู้หนึ่งนั่นแหละ สหายเพิ่นสิเป็นสามเณร สุมนะสามเณรดอก แต่เทียบนี่ ชาตินี้เป็นสุมนะ ตะกี้เป็นสหายกัน เป็นหมู่กัน พากันเฮ็ดแนวนั้นแหละ เพราะว่าเพิ่นอธิษฐานขอสิ่งนั้น มันพร้อมมูลแม่นบ่ ทานเพิ่นก็พร้อมแม่นบ่ ฐานะเพิ่นก็พร้อมแม่นบ่ พระพุทธเจ้าก็พร้อมแม่นบ่ พระอริยสงฆ์สาวกอรหันต์ 200,000 องค์พร้อมแม่นบ่ เพิ่นก็เลยได้สมปรารถนานี่ แต่ว่าถ้าเพิ่นว่าขอผู้ข้าได้บรรลุอรหันตผลในชาติปัจจุบันนี้เถิด ก็ได้เด้ แค่ว่าเพิ่นน้อมสวดลงฟังธรรมของพระพุทธเจ้า ตอนนั้นก็บรรลุอรหันต์ได้เลยคือกันเด้ นี่แหละ เพราะว่าพวกเฮานั่นอยากเป็นนั่นอยากเป็นนี่ คือว่าล่ะว่า เพิ่นก็ทำนายให้พระสงฆ์องค์หนึ่ง นั่นแหละความอยากของคน เห็นบ่ ให้พระสงฆ์องค์หนึ่งว่าเป็นผู้เลิศทางทิพจักขุญาณ เลยอยากเป็นคือผู้นั้น นั่นแหละเหตุที่มาก็เลยอยากเป็นคือผู้นั้นละ ผู้เลิศทางทิพจักขุญาณนั่นแหละ จั่งซั้น ในกาลต่อมา สหายอีกผู้หนึ่งก็อยากเฮ็ดคือกันกับนิมนต์พุทธเจ้าไปที่เรือนแห่งตนคือกัน สุมนะสามเณรในชาตินี้ ว่านี่เฮา ตอนนี้เฮาปรารถนาอันนี้เด้อนั่น ว่าตัวสิปรารถนาหยัง ปรารถนาให้บรรลุอรหันต์ตั้งแต่ยังอายุน้อยว่าซั่น แต่ปรารถนาใส่ภาคหน้าพุ้นเด้ แทนที่สิเอาชาตินี้เนาะ ชาติที่อยู่กับพระปทุมแหม นั่นแหล้ว ก็บอกกันตัวนี่ เฮาปรารถนาอันนี้แล้วเด้อซั่น แน่ นั่นเลยปุญญาภิสังขาร มันตกแต่งให้เป็นไปได้อยู่ คือเฮาปรารถนาความอยากเป็นเศรษฐี ตอนนี้เฮายังมีน้อย บ่ทันเป็นเด้ มันยังมีน้อย พู้นบาดนี้ เอาอีกจัก 20 พระพุทธเจ้า จั่งไปเป็น เอาอยู่บ่ แต่ตอนนั้นจักสิเป็นผีเป็นเปรตทางใด จักสิเป็นคนเป็นเทวดาอยู่ทางใดเนาะ อันตัวนี้มันไปฮอดสมบูรณ์มูลพร้อมของมัน มันจั่งเป็นเด้ จั่งซั้นแล้ว นั่นแหละ เพราะว่าพวกเฮามันหลงใหล บัดนี้เฮ็ดเป็นคือชาติสุดท้ายแล้วเด้อ มันจั่งถึงเร็ว จั่งซั้นแหละ พระอนุรุทธะนี่เกิดมาเรื่อย จะเป็นพระอินทร์ 36 กัป ก็ลงมาเป็นมนุษย์ ชั่วขณะหนึ่ง แล้วก็มาทำบุญด้วยความเคยชินที่ลาวเคยเป็นพระอินทร์ เพิ่นก็ทำบุญแล้วเพิ่นก็ปรารถนาไปแบบเก่าอีก นำมาเรื่อยๆ ถ้าสิสรุปรวมแล้ว 1 อสงไขยกับ 100,000 กัปเด้ ที่เพิ่นเกิดมา จั่งมาเกิดเป็นพระอนุรุทธะ หมู่ก็เป็นเทพ นะ หมู่เพิ่นก็เลยเป็นเทพเหมือนกัน ในสุมาณะนั่นแหละ มาชาตินี้ก็เลยมาเกิดเป็นลูกของพระมหานามะนั่นแหละ ไปเวลาเพิ่นพากันไปเล่นนั่น แต่สิเอิ้นเล่นหยังล่ะ เล่นโยนหลุมกัน เล่นโยนหลุม แพ้แล้วแพ้อีกก็เอาเดิมพันคือขนม จักว่าล่ะ แพ้เขาตลอด ก็ไปขอขนมแม่ตลอดตลอด แม่จนว่าขนมเบิดแล้ว ขนมบ่มี ขึ้นเพราะว่าซื่อว่า คำว่าบ่มีมันบ่มีสำหรับเพิ่นเด้บัดนี้ เอ๊ะ จั่งใดดีเนาะ เลยแต่งปิ่นโตเปล่า แต่งถาดเปล่า ให้อันคนใช้นั่น ให้ลูกเฮาฮู้จักแน่ว่าคำว่าบ่มีนี่มันเป็นแบบใด ลูกเฮาเกิดมาน่ะ คำว่าบ่สมปรารถนาบ่มีจักอย่าง ก็เลยเอาคนใช้น่ะแต่งขนมไปสับให้ เดือดร้อน หมู่บริวารสิพาสร้างความงามความดีเด้บัดนี้ เทวดานั่นน่ะ เขาก็เลยอธิษฐานขนมบ่มีให้ ไปฮอดก็เอาขนมนี่ไปใส่ค่าพนันหมู่ว่าเจ้าของแพ้ เปิดขึ้นมันหอมกึ้มคับเมืองอยู่ติ หมู่ก็กิน เจ้าของก็กินละแซ่บละ ถือขนมอันนี้แหละ แล่นกลับไปว่าให้แม่เด้ บอกเสด็จแม่ ตั้งแต่กี้บ่ฮักลูกบ่ เอ้า เป็นจั่งซี้บ่ฮักลูก ไผสิบ่ฮักลูก ก็คือบ่เฮ็ดขนมบ่มีนี่มาให้ลูกกิน จั่งซั้นแหล้ว ลูกแม่เพิ่นก็งงแล้วเนาะ เอ๊ะ สงสัยลูกเฮานี่เป็นผู้มีบุญอีหลีมั้ง ว่าซั่น นำมาเบิ่งขนมบ่มีอีหลีบาดนี้ มาเบิ่งอยู่ในถาดมันขันยังอยู่ ก็กินขนมบ่มีนั่นแหล้ว โอ้ย มันก็แซ่บอีหลีเนาะ ต่อไปนี้ให้เอาขนมบ่มีนี่เด้อมาให้ลูก ว่าซั่น เพิ่นก็เลยมั่นใจว่า สงสัยอันพวกเทวดาบ่มาใส่ไว้ให้ หังดี กูหังบ่ได้เฮ็ด จั่งซั้นแหล้ว นั่นแหละ ขนมบ่มี คำว่าบ่มีของเพิ่นเลยเป็นแบบนั้น เรียกเอิ้นว่าปุญญาภิสังขาร เห็นบ่นี่ เมื่อถึงเวลามันให้ผลของมัน มันจั่งเป็นเด้ พวกเฮานี่มันกิเลสหนาตัณหาหยาบ เข้าใจบ่นี่ อยากได้เดี๋ยวนี้ เดี๋ยวนี้ เดี๋ยวนี้เข้าเนาะ ขออีหยังกัน 20 บาทหนึ่ง ขอเงินเท่าใดล้าน โอ้ย มันเหมาะมันสมกันอยู่บ่กับอันที่เจ้าของขอ อันใส่ซอง 100 หนึ่ง เบ้ย ขอเทิงสวรรค์ ขอเทิงอายุยืน ขอเทิงรวย ขอเทิงมีอำนาจ ขอเทิงให้ลูกเต้าเหล่าหลานเจ้าของเป็นนั่นเป็นนี่สารพัด โอ้ย ขอเทิงบ่จากกัน มีเบิด นั่นแหละ มันต่างกันกะดอก มันบ่พร้อม เหตุและปัจจัยบ่อยู่ในความบ่เหมาะสม ไม่สมดุลกับเหตุ มันเลยบ่อาจสามารถเป็นไปได้ จักบ่ล่ะ บัดนี้พวกเจ้าเลยสั่งสมแต่ว่า สาธุเด้อ อันนั้น สาธุเด้อ อันนี้ เลยเกิดเวียนว่ายทุกข์อยู่เฮาส่ำนี้ล่ะ เกิดเป็นหยังก็ทุกข์คือเก่าแหละ อันแหละ มันสุดท้ายแล้วมันไปบวช เห็นบ่ มันบ่กี่มื้อเด้ล่ะ เพิ่นก็บรรลุอรหันต์ เป็นผู้เลิศทางทิพยจักขุพร้อม บัดนี้ บัดนี้เพิ่นก็ตรวจเบิ่ง เมื่อเพิ่นบรรลุแล้ว เพิ่นตรวจเบิ่งหมู่เด้ ระลึกไประลึกไป เอ๊ะ สหายเฮาอยู่ไสน้อ ตั้งแต่เคยร่วมกันนะ ปู๊ด ระลึกไปฮอดพระปทุมมุตตระ ร่วมกัน อ๋อ ไปเกิดเป็นสุมาณะสามเณรกับจุลสุมาณะนั่นแหละ ตะกี้บ่ทันบวช บัดนี้ผู้พ่อนี่เคยเป็นอุปัฏฐากเพิ่นเด้ พอดีได้ลูกน้อย เพิ่นก็ไปบิณฑบาต เพิ่นก็ได้สิ่งนั้นสิ่งนั้นนะ อันนี้รับได้บ่ รับได้อยู่ แต่ว่าบ่มีผู้เฮ็ดกัปปิยัง กัปปิยะให้นะ บ่มีผู้ใดเฮ็ดกัปปิให้ เลยขอเอาลูกนั่นแหละ ตั้งแต่หมู่เพิ่น ไปเอาหมู่เพิ่นเด้ หมู่เพิ่นแต่ชาติพุ้นนะ ไปเอาหมู่เพิ่น แล้วสุมาณะสามเณรน่ะ แค่โกนหัว ผมตกลงในดินครั้งที่สามบรรลุอรหันต์เลยไหม นี่ อันนั้นก็เหมือนกัน เห็นบ่นี่ ให้เป็นผู้บรรลุธรรมเร็วตั้งแต่เป็นเด็กน้อย ตั้งแต่อายุยังน้อย นี่แหละจึงเอิ้นว่าปุญญาภิสังขาร มันประดับตกแต่งมา แล้วก็เกิดความสมหวังสมปรารถนาได้ เมื่อมันถึงกาลเวลาที่เหมาะสมจั่งเป็นเด้ พวกเฮามันไปเร่งเอาเนาะ เร่งเอาอยากรวยนะ มันมองข้ามปัจจุบัน แล้ว บัดนี้เพิ่นก็เอาเณร ที่จริงเพิ่นทำท่าเอาซื่อๆดอก มันอยากเอาผู้ไปเฮ็ดกัปปิให้ จักบ่ล่ะ เฮ็ดของที่บ่สมควรให้เอาไป บรรลุแล้วก็ระลึกได้เสมอกันแล้ว บัดนี้ก็ฮู้แล้วนะ แต่ว่าเพิ่นเป็นคนน่ารัก พอแต่กลับคืนไปอยู่วัดเชตวันจั่งซี้ เณรผู้นั้นเณรเป็นตาฮักเด้ พวกอันภิกษุปุถุชนบ่รู้จักหยังก็ลูบหัวเล่นมั่ง เขกหัวมั่ง ลูบหัวมนหัวเล่นมั่ง ดึงพุ้นดึงพี้ กลั่นแกล้งมั่ง เพิ่นก็นิ่งของเพิ่นเด้ เพิ่นบรรลุอันนั้นแล้ว เพิ่นก็บ่มึนเนาะ ก็นิ่ง พุทธเจ้าเล็งเบิ่งแล้ว โอ้โห บ่ได้แล้ว พวกนี้สิบาปหลาย เพิ่นก็เลยบวชพระให้ นี่แหละ สุมาณะสามเณรนี่แหละ ผู้หนึ่งได้บวชพระแต่ยังน้อย คือเอาสังฆาพาดให้ ต่อไปนี้เธอจงเป็นภิกษุมาเถิด เพราะว่าเพิ่นป้องกันบ่ให้บาปให้กรรมเกิดขึ้นกับพวกปุถุชนทั้งหลาย พวกเขาบ่ฮู้ จักบ่เล่นหัวเพิ่นนั่นติ มันเป็นตาฮักจั่งซั้นเนาะ ลองให้พวกนี้เล่นหัวเณรนะโมเบิ่งดู มันก็เล่นอีหลีนั่นแหล้ว เนาะ ผู้นี้ก็เล่น เฮาบ่ได้เล่นนะ ฟาดแม่งเลย กกหูมันโลดเด้ จั่งซั้นแหละ ลองให้เล่นเบิ่งแหม บ่เล่นโลด มันเป็นตาฮัก มีแต่เฮาล่ะบ่ฮัก มีแต่ฝ่ามือใส่โลด นั่นแหละ นี่ก็คือ สมัยพุทธกาลมีสามเณรบวช ได้บวชตอนยังน้อย เพราะว่ารูปร่างหน้าตาเพิ่นน่ารัก สี่องค์เด้อ นั่นแหละ คือสัญลักษณ์คือผ้าสังฆา สัญลักษณ์นะ เอาผ้าสังฆาให้ ป้องกันบาป ป้องกันกรรมต่างๆ ที่สำหรับภิกษุปุถุชน หรืออรหันต์ที่บ่มีญาณมีแยนหยังก็มีเด้ แม่นบ่ล่ะ แต่ว่ารุ่นนั้นแล้วบ่เฮ็ดดอก นิ่งแล้วนะ จั่งซั้นแหละ แล้วเพิ่นก็จักให้ประกาศว่าผู้นี้เป็นอรหันต์แล้ว หมายถึงพระสุมาณะเป็นอรหันต์แล้ว พุทธเจ้าอยากได้น้ำบ้วนปากจากสระอโนดาตจั่งซี้ ก็อุ้มบาตรไปเอาโลดจั่งซี้นะ หรือบางทีพระสารีบุตรต้องการน้ำมาเฮ็ดเป็นยา ก็ใส่ไปเอาโลดจั่งซี้นะ แล้วพระอนุรุทธะเจ็บท้อง ไปเอาน้ำมาประกอบยาให้อุปัชฌาย์แหน่จั่งซี้ เพิ่นก็ไปโลด แล้วที่ว่าไปเหยียบหยังล่ะ นาค นาคอันกำลังเล่นน้ำกับผู้สาวอยู่ กำลังเล่นน้ำกับผู้สาวอยู่ กำลังอีกแอกอีแอกกันอยู่ ทำท่าอยากแสดงให้เขาเบิ่ง นี่อันนี้มันมาขูขี้ดินใส่หัวกู จำกูต้องอวดโชว์สาวความจริง แล้วก็ไปแผ่พังพาน ปิดบังน้ำสระอโนดาตไว้ ถ้าท่านแน่จริง ถ้าแข็งเก่งก็ลงมาเอาโลดว่าซั่น แล้วก็เอาตีนเหยียบ น้ำมันแปดขึ้น เอาบาตรตรงเอาเลย จั่งซั้นแล้วก็เหาะมา นั่นแหละ คือพิสูจน์เพื่อให้หายสงสัย หายข้อกังขาในหมู่ภิกษุทั้งหลาย ที่ว่าเณรอันนี้บรรลุนะ เรื่องหนึ่ง นั่นแหละ พระพุทธเจ้าจึงว่าป้องกันไว้ให้ เลยให้บวช อีกผู้หนึ่งเป็นไผละ สุมาณะ สังกิจจะ แล้วก็วัฒนะ นี่ละ แล้วก็จุลสุมาณะ อย่างนี้ละ ลืมละ สี่องค์เด้อ เณรบวชพระ 7 ขวบ เณร 7 ขวบ มีแต่ผู้เป็นตาฮักเนาะ ถ้าเฮาเห็นเฮาก็สินั่นคือกันนั่นแหละ หลายอย่าง คำว่าปุญญาภิสังขาร บุญอันเกิดจากสิ่งใดก็ช่างที่ว่ามันเฮ็ดให้เกิดเครื่องสะสมเพื่อให้สมหวังได้ มันเป็นเครื่องประดับตกแต่งให้มันสมหวังได้ เรียกว่าปุญญาภิสังขาร บุญอันเป็นเครื่องตกแต่งให้เกิดความสมหวังตามที่ปรารถนา ตามที่อธิษฐานได้ แต่ว่าพวกเฮาเนี่ยมันใส่ไปในทางที่อยากได้เดี๋ยวนี้ เดี๋ยวนี้เขาอยากให้ฮอดฆ่าคนได้ มันเรียกว่าธรรมดาเด้เนาะ ไปขอนี่ อยากให้อีนั่นตาย บักนี่ตาย ก็เป็นอีหลีเด้ ปานว่าเขาสิบ่ให้เจ้าของตายเนาะ นั่นล่ะมันเรียกว่าได้ บัดนี้บ่เอาเด้อ บัดนี้เซา บ่ต้องมาทำบุญแลกของ ฮู้จักแล้วตัวว่าเกิดเป็นหยังมันก็ทุกข์ไหม เทวดาก็ทุกข์คือกันเด้ บ่แม่นว่าบ่ทุกข์เด้ เทวดาก็สร้างใหม่ยากเด้ นอกจากเสวยบุญ นอกจากอนุโมทนา อนุโมทนาจั่งใด พวกเฮาที่ทำวัตรซุมื้อซุมื้อนี่ บ่แม่นว่าบ่ได้เพิ่ม บ่แม่นว่าบ่ได้เพิ่มพูนบุญหรือว่าทางสติปัญญาเด้ เวลา คือว่าน่ะ ภพภูมิของเทวดาแต่ละชั้นแต่ละชั้น หรือปัญญาเขาแต่ละอัน บ่เสมอกัน บางหมู่เหล่ามักอเสวนา จักบ่ล่ะ อีกบางหมู่เหล่าคันมักกรณี บางหมู่เหล่า นี่แหละจั่งว่าให้พวกเฮาเฮ็ดเวียนกัน เขาสิได้อาศัยพึ่งพาในการฟัง เขาสิได้พอกพูนของเขา เทวดาบางพวก ฟังแล้วโมทนาแล้ว เลื่อนขึ้นเป็นชั้น เลื่อนขึ้น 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 ไปเลยก็มี บ่ลงมาเกิดเลยก็มีเด้อ บ่แม่นว่าบ่มี ก็ซั่วคือในตำรา ในตำรานางเทพธิดาอันนั้น สถิตอยู่ในต้นกากะทิง เทพธิดานั้น ภิกษุองค์หนึ่งเพิ่นก็บวช แล้วเพิ่นก็พยายาม เพิ่นท่องอันมหาสมัยสูตร เพิ่นท่องมหาสมัยสูตร เพิ่นท่องไปท่องไป พอจะจบปุ๊บ เสียงสาธุขึ้น จักว่ามันแว่วเข้ามาในหูเพิ่นนั่นแหละ เอ๊ะ ไผน้อนะ ไผน้อ คือมาสาธุอยู่นี่ ซึ่งพระเพิ่นก็อยู่ผู้เดียวเนาะ คือเพิ่นสวดอันนี้ล่ะ สวดมหาสมัยสูตรนั่นนะ มันก็ได้ยินแต่เสียง ก็เลยว่า พระคุณเจ้า ที่สาธยายธรรมอันนี้ถูกต้องตามอักขระเบิดทุกอันทุกอย่างเลย ผู้ข้าจึงขออนุโมทนาสาธุกับพระคุณเจ้านี่ ก็เลยว่า ปรากฏกายให้อาตมาเห็นได้บ่ โอ้ บ่ได้ดอกพระคุณเจ้า เอาแต่นิ้วมือ ก็เลยยกนิ้วมือขึ้นซื่อๆ บัดนี้นิ้วมันก็เกิดแสงสว่างเด้ แสงสว่างเต็มห้องนั่นแหละ พอดีภิกษุองค์นั้นก็เลยถาม เอา สมัยตะกี้เจ้าได้เกิดทันพุทธเจ้าบ่ ว่าทัน เกิดทันอยู่ ว่าซั่นสิบอกกับพระคุณเจ้าว่า ที่ท่องบนสาธยายออกมานี่ ถูกต้องตามอักขระทุกอย่างบ่ผิดเพี้ยนนะ เลยมาขออนุโมทนานำ อนุโมทนานี่ พอกพูนผลบุญไปแบบใด ก็เลยถามอานิสงส์ มาฟังธรรมบ่อยๆ มาฟังให้มาก แล้วก็เกิดได้บุญอันเกิดจากการโมทนา สามารถส่งผลให้ขึ้นชั้นสอง ชั้นสาม ชั้นสี่ได้ นั่นแหละ ภิกษุนั้นเพิ่นก็เลยถาม ก็สมัยตะกี้ที่พระพุทธเจ้าทรงแสดงเองน่ะ ท่านอยู่ไส ตามธรรมดาแล้ว ถ้าเทพเทวดาผู้ใหญ่ ผู้มีฤทธิ์ มีเดช มีศักดามาก บ่ทันมา ผู้ข้าก็อยู่ใกล้ๆ กับพระศาสดานั่นแหละ พอแต่พระพุทธเจ้าเริ่มอารัมภบทนะ เทวดาชั้นนั้นมา ชั้นนี้มา ผู้ข้าก็ค่อยขยับออก ขยับออก เข้าใจบ่ล่ะ จนถึงที่สุดพู้นไปไต่อยู่ขอบจักรวาล ไปตกอยู่ขอบจักรวาล อยู่ในขอบแม่น้ำทะเลแห่งหนึ่ง อันเป็นทะเลของจักรวาลนั่นแหละ เข้าใจบ่ล่ะ น้ำเพียงคอพอดี ไปยืนพนมมืออยู่หั่น ฟังจนจบ แล้วท่านนั่นมองเห็นพระศาสดาอยู่บ่ เหมือนกับว่าพระศาสดาอยู่ตรงหน้า จนผู้ข้าอาย นั่น จนว่าผู้ข้าอายล่ะ ว่าซั่น เหมือนกับว่าพระเจ้าอยู่ตรงหน้า เนี่ย จั่งว่านี่แหละ จั่งว่าเราเป็นรุกขเทวดาเด้นี่ จักบ่นี่ ตอนแรกเหมือนอยู่ใกล้ พอแต่เทพเทวดาชั้นจาตุมมา แล้วก็ขยายออกไป ชั้นนั้นชั้นนี้มา ขยายออก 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 มหาพรหมมา ปึ๊ดเลยสุดขอบจักรวาลพู้นว่าซั่น ของพวกนี้ก็ขยายออกไปคือกันเนาะ หรือว่ามหาพรหมใหญ่กว่าหมู่จั่งซี้นะ พวกนี้ก็ขยายออกไป โตแล้วกันภูมิเทวดา รุกขเทวดา เลยอยู่พุ้นล่ะ รุกขเทวดาเป็นภูมิเทวดา อยู่ใต้ อยู่ต้นกากะทิงนะ สัญลักษณ์ บัดนี้ เว้าเสร็จเรียบร้อยแล้วก็ว่า สมัยนั้นเจ้าบรรลุธรรมหยัง พวกอื่นๆ คือบรรลุ ตามอาตมาฟังมาแล้วนี่ คือว่าบรรลุอรหันต์เท่านั้น อนาคาเท่านั้น โสดา สกิทาคานั้นเท่านั้น แล้วกัน นางเทพธิดานี่ ท่านบรรลุหยัง ก็อยากอาย บ่บรรลุหยัง แต่ว่าได้พอกพูน ด้วยความปลื้ม ด้วยความปีติ ยังทรงให้มีอายุยืนมาถึงพระคุณเจ้านี่แหละ เห็นบ่ล่ะ ตามธรรมดาเขาเจ้าบ่เปิดเผยได้ว่าเขาเจ้าบรรลุหยัง ขนาดเทวดาก็บ่เปิดเผยได้ว่าบรรลุหยัง จักว่าล่ะ บ่แม่นว่าพวกเฮามาอ้างกันว่าบรรลุนั่นบรรลุนี่เด้ นั่นแหละ แต่ว่าก็รู้อยู่ดอก แต่เพิ่นบ่ได้บอกว่าเพิ่นบรรลุ เมื่อฟังพระคุณเจ้าสาธยายจบสิ้นแล้ว ผู้ข้านี่บ่มีชาติที่เจ็ดก็แล้วกัน เลยว่าจั่งซี้ ก็แสดงว่าเป็นโสดาเนาะ หรือเป็นโซดา บรรลุโสดาบัน บ่มีภพที่แปด เพิ่นว่า จากชาตินี้ไปแล้ว บ่มีชาติที่เจ็ด นั่นแสดงว่าเกิดอีกจักหกชาติ ไปจั่งซั้นแหละ นั่นแล้ว นี่จั่งว่าทุกครั้งที่เฮาสวดแต่ละอันแต่ละอย่างมีความหมายเด้อ มีความหมายแล้วก็มีบุญอยู่หลายๆ แบบ เทวดาบางพวกเขาเจ้ามักมงคลสูตรเด้ อเสวนาจะปาลานังนั่นแหละ พวกนี้มาหลายเด้ บทอเสวนาก็มาหลายอยู่ แต่ละชั้น แต่ละชั้นนะ แต่ว่าบทที่มามากก็คือบทธรรมจักร มามาก นี่แหละเขาเจ้าต่อของเขาเจ้าขึ้นเป็นชั้น เป็นชั้น เป็นหยังเฮาคือให้เวียน ให้เวียนเพื่อสงเคราะห์ญาติ ญาติของพวกเฮาเองก็แม่น คนที่บ่เคยเกิดเป็นญาติกันบ่มี แต่ว่าของเขามีทุนของเขา หมายถึงทุนของเขาก็มีอยู่ แต่ว่ามันบ่พอ เลยมาขอเฮาทีละ 10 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 คำว่าขอคือมาฟัง มาพอกพูนบุญกุศลของเขาเอง บางพวกก็บ่ได้เกิดเลย ไปขึ้นข้างบน ลักขึ้นข้างบนไปเลย จั่งซั้นแหละ หลายๆ คนถามว่า เป็นเทวดาแล้วขึ้นสูงไปเลยจนนิพพานได้บ่ ได้ มี แต่ว่ามันน้อย เพราะเขาต้องเอาใจใส่ เพราะผู้ใดขึ้นไปเป็นเทวดาแล้ว ส่วนมากมันจะเพลิด มันจะเพลิน มันมีความสนุกสนานอยู่ในหั้นแหละ ร้องรำทำเพลงเสพกามกัน มีความสนุกสนาน หิวก็แค่นึกๆ กล้วยโดนนั่นหายเบิด คืออิ่ม อยากว่าล่ะ จั่งซั้นแหละ หิวก็นึกๆ นึกอยากกินกล้วยเด้ มันก็อิ่มโลด ก็สิ่งที่ตัวเองเฮ็ดไว้ทานไว้แล้ว บ่สูญหายไปไสเด้ บ่หายไปไหน แต่ว่ามันมีน้อยนั่นแหละ แต่ว่าเทพเทวดาที่เกิดจากผู้ที่เข้าถึงพระรัตนตรัยนี่ ผู้เคยเข้าถึงพระรัตนตรัยเรียกว่ามันมีน้อย พวกเทพเทวดาที่เป็นมิจฉาทิฏฐิก็มีเยอะ เทวดาพาลมีบ่ มี เทวดากลั่นแกล้งมีบ่ มี จั่งซั้นแหละ ที่ว่ากลั่นแกล้งมนุษย์ก็ซ่าง บัดนี้เทวดาที่เกิดขึ้นด้วยอำนาจของพระรัตนตรัย หรือทำบุญในเขตของพุทธศาสนานี่มันน้อย แม่นบ่ เอา มันน้อยเด้ ประเทศไทยเดี๋ยวนี้ก็ว่าพุทธศาสนานี่ มันสิมีพอแสนคนบ่เดี๋ยวนี้ กล้าเว้าปานนั้นเด้ บ่มีพอแสนเด้ เอาทั้งคนทั้งพระบวกใส่กันนี่นะ บ่ได้มีปานนั้นเด้ มันมีแต่ชื่อมันซื่อๆ คือพวกบวชเข้ามานี่ บางพวกก็ยังถือผีถือนาคอยู่ แม่นบ่ล่ะ บางพวกก็ยังถือดูดงดูเดืองนั่นนี่อยู่เด้ บ่ได้ถือธรรมเด้ ทั้งที่เอาความจริงล้วนๆ ใส่เลยจั่งซี้นะ บางพวกยังไปถือฤกษ์ดวงดาว วันเดือนปีเกิด ยังไปขอร้องอ้อนวอนหรือบวงสรวงเด้ นั่นแล้ว จั่งซั้นแล้ว บ่มีเด้เฮา นั่นมันน้อย แล้วพวก เลยเทียบว่า พวกเทวดาส่วนมาก ที่เพิ่นเทียบว่าส่วนมาก เบิดอายุแล้วลงนรกมากกว่า นั่นแหละ เพิ่นเทียบโดยส่วนกว้าง ที่จะไปเกิดขยับขึ้นข้างบนเลยบ่ มีบ่ มี นั่นแหละ จึงว่าทุกคนที่สวดได้กับปาก คล่องปากขึ้นใจนะ เฮาสามารถบรรลุโดยตนเองข้างบนก็ได้ บรรลุข้างบนก็ได้ หรือกำลังบ่พออาจสิมีภิกษุผู้ทรงฤทธิ์ขึ้นไปแสดงธรรมก็ได้ บางทีก็ลงมาฟังในโลกมนุษย์ก็ได้ จักว่าล่ะ ส่วนมากเขาเจ้าสิมารอบดึก รอบดึกๆ เพราะมันเหม็นคน พู้นพระเพิ่นอยู่ไกลป่าพู้นดอก สิมาอยู่ประมาณ 6 ทุ่ม ตี 1 ตี 2 ตี 3 ตี 4 ประมาณนี้ แล้วเขาเจ้าก็กลับ มาขอฟังธรรมจากผู้เพิ่นมีฤทธิ์มีเดช ผู้เพิ่นเก่ง จั่งซี้ก็มี แล้วเขาเจ้าก็พอกพูนตัวเองขึ้นไป เลื่อนขั้น เลื่อนขั้น จั่งซี้นะ แต่ว่าตัวเองต้องมีทุนเด้ ที่บ่มีทุนเป็นไปบ่ได้ อย่างน้อยๆ บ่บรรลุหยังก็ซ่าง ฟังดีๆ คือเปรียบเทียบพระไอ้สุปฏิฏฐะเทพบุตรนี่ บั้นต้นชีวิตเป็นขี้ลักขี้ขโมย เป็นโจรเป็นปล้นเนาะ บัดนี้เฒ่าแล้ว ไปปล้นเขาบ่ได้ บ่มีแฮงปล้น เลยเข้าวัดใน 3 ปีสุดท้าย ตาย แต่ว่าโดยนึกถึงศีล นึกถึงอันบทสวดมนต์ที่เจ้าของเคยไปทำวัตร สมัยพระพุทธเจ้ากัสสปะเด้นี่ อันสุปฏิฏฐะเทพบุตรนี่ บัดนี้มันสิเหลืออายุว่าอีก 7 มื้อ 7 มื้อมนุษย์นี่ อีกจักหน่อยไป สิจุติแล้วนี่ พอดีพระพุทธเจ้าแสดงธรรมโปรดพุทธมารดาอยู่สวรรค์ชั้นดาวดึงส์นั่น ก็เลยเข้าไปฟังธรรมพระพุทธเจ้า เลยบรรลุโสดาบันแหม เลยต่ออายุได้อีกแหม จั่งซั้นแล้ว บ่ลง ก็เลย โอ้ย เฮ็ดเวรเฮ็ดกรรมมาหลายๆ เอาเปรียบแท้น้อย ว่าอยู่ซั่น จั่งซั้นแหละ เปรียบเทียบ ที่จริงอยากด่าอยู่ล่ะ อังบ่ด่าเขาเป็น เขาเป็นอริยะแล้ว หรือว่าด่า นั่นแหละ จั่งซี้ก็มีเด้อ ที่เฮาเอามาสวดอุณหิสสวิชัยกันนั่นน่ะ อัตถิอุณหิสสวิชโย ธัมโม โลเก อนุตตโร สัพพสัตตา ตัฏฐายะ ตัง ตวัง กัณหันติ เทวเต ปริวัจเจ ราชกุณเณ มนุสเสหิ ปวเก เวเก นาเก วิเส ภูเต นี่ นั่นแหละ ที่เฮาเอามาสวดกันว่าเป็นคาถาต่ออายุ มันบ่แม่นคาถาต่ออายุ บุญคือบุญทั้งหลายอันเกิดจากทานมั่งศีลมั่ง เป็นสัจธรรมอันยิ่งใหญ่ ให้พวกเธอทั้งหลายจงใคร่ครวญพิจารณาตามความเป็นจริงเถิด เราพิจารณาตามคำสอนพระเจ้า แล้วเราบรรลุโสดาบัน บ่แม่นเอามาสวดให้มันอายุยืน บ่แม่นมาต่ออายุ แล้วคนมันเข้าใจความหมายคำสอนผิดเยอะแยะเด้ คือการว่าสวดโพชฌงค์เพื่อรักษาโรค บ่ได้สวด ให้ปฏิบัติตาม โพชฌังโค สติสังขโต ธัมมานัง วิจโย วิจปิติปัสสิ โพชฌังคาสตังคะเร นี่ มันบ่แม่นสวดรักษา ให้ปฏิบัติตาม ธรรมอันใดพวกเธอจงทำมาวิยะนี่ เลือกเฟ้นธรรมอันเหมาะสมกับจริตนิสัยแห่งตน เป็นผู้มีสติระลึกรู้อยู่ นี่ แล้วเฮาก็เลือกเฟ้นว่า เฮาเอาสติปัฏฐานสี่โดยกายในกายนี่ พิจารณาดูแล้วโดยอาศัยอานาปานสติ รู้ลมหายใจเข้าออก ทรงฌานเจริญฌาน เนี่ย มีอาการปีติ มีปัสสัทธิ มีสมาธิ ผ่อนคลายลงแล้ว จิตตั้งมั่นดีแล้ว มันก็เป็นอุเบกขา ก็ผ่อนลงมานี่ ถ้าสมควรโรคจริงๆ สิหายก็หายเด้ บ่แม่นสวดแล้วหาย รู้จักบ่ ปฏิบัติตาม ผู้หายจากโรคก็หายจริงๆ มันยาวกว่านี้เด้ อันความจริงๆ มันนั่นน่ะ บางคาบบางสมัยพระพุทธเจ้าป่วยเด้ โมคคัลลา มาไล่อันโพชฌงค์เจ็ดให้ฟังแหน่เนี่ย เพิ่นก็แสดงไปแสดงไป มันยาวคือหยังนี่เด้ บางทีพระพุทธเจ้าก็แสดงให้พระนันทะฟัง เห็นบ่นี่ พระกัสสปะนี่เด้ มันมีอยู่สี่บทใหญ่ๆ หมายถึงเรื่องหยังละ นันทสูตรมันนั่นแหละ เห็นบ่ที่เฮาบอกเฮาท่องไป นั่นแหละ จั่งซั้นลืม บ่แม่นว่าสวดแล้วมันกันเด้ บ่แปลว่าจั่งซั้น แต่ว่ามันเป็นบทพระสูตรที่เฮาควรกระทำตาม คือสูตรอาหารนี่แหม สูตรตำบักหุ่ง ท่องจำได้อยู่เนาะ แต่ว่าเจ้าของบ่เอาบักหุ่งมาตำจักเทื่อ มันสิได้ผลได้รสชาติบ่ แม่นบ่ซั้น มีแต่เว้ากัน บ่แม่นแบบนั้น ทุกอย่างทุกคำสอนล้วนแล้วแต่เกิดขึ้นจากการกระทำเด้ บ่แม่นสวดแล้วขลัง บ่แม่นสวดแล้วได้ผล ฟังดีๆ เด้อ บ่แม่นสวดแล้วได้ผลเด้ คือจั่งเฮาสวด นะมัตถุพุทธานัง นะมัตถุโพธิญาณนี่ นะโมวิมุตตานัง นะโมวิมุตตา ที่เฮาสวดนี่หมายถึงว่าจิตใจของเฮาทำความเคารพนอบน้อมพระพุทธเจ้าเด้ จิตมันรวมเป็นหนึ่ง รู้จักบ่ มันเป็นฌาน ฌานตัวนี้ มันก็เลยเกิดอาการปีติ ตัวนี้เลยมาปกป้องคุ้มครองเจ้าของเอง ด้วยตนเอง ด้วยสติของตนเอง บ่แม่นนึกไปโดยจิตบ่ตั้งมั่นเด้ มั่วไปเลยนะ บ่แม่นแบบนั้น นะมัตถุพุทธานังนี่ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกองค์ นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญาณนี่ จิตมันตั้งมั่น มันเกิดเป็นฌาน เลยเป็นสติกำกับจิต มันเลยรักษาตัวเองด้วยกำลังแห่งฌาน กำลังแห่งสมาบัติ เข้าใจบ่ล่ะ บ่แม่นสวดแบบไม่เคารพนับถือ หรือว่าเฮ็ดจั่งซั้นๆ แหละเขาว่าเนาะ นี่ก็อีกแบบหนึ่ง เขาอาศัยอำนาจฌาน เพ่งอยู่ในฌาน หรือจิตมันตั้งมั่นโดยอำนาจฌาน เป็นสมาธิ เฮ็ดหยังก็สำเร็จอยู่ดอกอันตัวนั้น เพราะว่าเจ้าของเป็นสมาธิแล้ว จิตตั้งมั่นดีแล้ว ฌานแล้ว พวกที่เขาเจ้าเกิดลาภสักการะหยังหลายๆ เพราะอำนาจฌาน อำนาจสมาธิเด้อ บ่แม่นไป อันอิหยัง สีวลีจะมหาเถโร รณกตัง บ่แม่นแบบนั้นเด้ คาถาขอโชคขอลาภจากพระสีวลีนี่ พระสีวลีลาวเป็นคนทุกข์ ลาวบ่ได้เป็นคนรวยมาก่อน ลาวเอาฮังงิ้มมาถวายพระพุทธเจ้า เพิ่นก็เลยอธิษฐานว่าขอให้รวย นั่นแหละปุญญาภิสังขาร จักบ่ล่ะ จั่งซั้นตั๊ว เขาเจ้าเฮ็ดทิสทานแข่งกัน ปู๊น แต่สมัยพระพุทธเจ้าองค์ใดแล้ว บ่แม่นแค่ว่าพระสมัยพระพุทธเจ้าองค์นี้ องค์นี้ก็เฮ็ดคือกัน ถ้าสมัยพระวิปัสสีพุ้นนั่นน่ะ พระสีวลีเกิดเป็นคนหาของป่าเก็บเห็ดขาย เอาเบิดซุแนวล่ะ มาแลกข้าว มื้อนั้นเขาเจ้าเฮ็ดทิสทาน ทานระหว่างพระราชากับประชาชน แข่งขันกันว่าไผสิมีของทานมากกว่ากัน คืออันใดอันหนึ่งที่เกินพระราชา หรือพระราชาเกินอันหนึ่งไป ผู้นั้นชนะ แข่งบุญ นั่นแหล้ว ตะกี้ลาวเป็นคนทุกข์ ลาวก็ได้ฮังนิ่มมาหนึ่งตี้ เขามาขอซื้อทีแรก 1 กหาปณะ โอ้ กะตาหนึ่งบ่เด้ มันก็จั่งซื้อ มันต้องแปลก แม่นบ่ล่ะ บัดนี้ให้ 10 ให้ 100 จนว่าให้ 1000 ว่าบ่ได้ กูต้องไปถามร้านค้ากระดาษ ผู้ใดขอซื้อเป็นพันเป็นพันเด้อซั่น บ่ขาย จั่งไปรู้ พุ้น จั่งไปเห็นพระพุทธเจ้าวิปัสสีพุ้น พระวิปัสสี เลยถาม โอ้ เขาเฮ็ดทิสทานตั๋ว ผู้ใดทานของที่หาได้ยากที่สุดนี่ ผู้นั้นสิปรารถนาหยังก็สำเร็จว่าซั่น ลาวเลยปรารถนา ลาวเลยปรารถนาขอให้ร่ำให้รวยเด้ จั่งซั่นแล้ว ก็เจ็ดพระพุทธเจ้ามาแล้วเด้ บัดนี้พวกเฮาไป โอ้ย มหาเถโรอยู่นั่น อยากรวย ท่องเพราะว่าอยากรวย เป็นบ้าบ่คนเนาะ ทั้งศูนย์ มันบ่ได้หยังเทื่อหลาย นั่นแหล้ว ท่องเพราะว่าอยากรวย ก็เบิ่งความเป็นมาของเพิ่นว่าเพิ่นเฮ็ดแบบใด เพิ่นคือเป็นแบบนี้ ก็มันเกิดขึ้นจากการกระทำทั้งเบิดเด้ มันบ่แม่นว่าเกิดจากการความคิดเอาแล้วอยากเอา ความอยากตัวนั้นตัดเบิด คือพวกเฮาทานแลกของ อยากได้เดี๋ยวนี้ เดี๋ยวนี้เขาเด้ มันบ่สมดุล ถ้ามันบ่สมดุลมันก็บ่เป็นดอก เหมือนกับบารมี 10 อย่างนั่นแหละ ถ้าบ่สมดุลกันมันก็บ่บรรลุดอก จักบ่ล่ะ ที่จริงพวกเฮามันมีมาหลายแล้ว มันเหลือแต่ปรารถนา ซอกแซกออกนอกลู่นอกทางเลย อยากรวยแหน่ บ่อยากป่วยแหน่ สารพัด อยากเป็นผัวกับเมียกันอีกแหน่ คือพ่อเล็กแม่น้อยนั่นแหละ เนาะ ชาติหน้าก็สิไปเป็นผัวเมียกันอีกอยู่ เนาะ หรือสิไปนิพพาน จั่งซี้แหล้ว นิพพานก็สิเอา ผัวกับเมียก็สิเอา มันบ่แม่น มันบ่ไป เด้อ มันมาทางต่ำก่อน จักว่านี่ มันบ่แม่นจูงแขนกันเข้านิพพาน แล้วไปอยู่ในวิมานของตน คือไปนอนกอดกันอยู่เทิงพุ้นคือดีนะเฮา บ่แม่นแบบนั้น เด้อ มันต้องถิ่มทุกอย่างเด้ เอาเฮาไปอยู่วิมานหลังบักใหญ่นะ เฮาเฮ็ดหลาย บ่แม่นแบบนั้น นั่นแหละ คำว่าปุญญาภิสังขารมันเป็นจั่งซี้ บัดนี้ให้พวกเฮาวางสังขาร วางความคิดเด้อ ทำทานหยังก็ซ่าง บ่ต้องไปคิดนึกจากความอยากได้ดีมีเป็นหยัง ถึงเอิ้นว่าอย่าไปทำบุญแลกของ และวางออก แต่ตัวที่เน้นที่สุดก็คือลมหายใจนี่ อานาปานสตินี่ หรือการทรงฌานเจริญฌานนี่แหละ ตัวนี้เฮาเน้น แล้วก็เฮ็ดทำให้บ่อย ทำให้มาก มันก็เคยชินของมันเอง เลิกล้างการปรารถนาเป็นหยังทั้งสิ้นเลย เลิกล้างออกให้เบิด ต้องมีสติอยู่กับปัจจุบัน ปัจจุบันลมมั่ง ปัจจุบันอยู่อาการปีติ หรืออุณาโลมมั่ง เฮ็ดอยู่แค่นี้ ผู้ใดตายในนี่มันบ่มาดอก เรียกว่า ทิพยวิมาน หรือว่าอาหารทิพย์ ก็คืออาการปีตินี่แหละ เป็นทิพยพรหม ก็ว่าเป็นอาหารทิพย์เด้นี่ ให้กินอาหารทิพย์อันนี้ กาลิงคาวาหาร อันเป็นทิพยาอาหารแห่งหมู่พรหมทั้งหลาย คืออุณาโลมที่มันเกิดเนิบๆ อยู่เด้อ ผู้ใดตายในตัวนี้ได้ อย่างน้อยก็เป็นพรหม ฌานสองก็เลือกเอาโลด พวกสิอยู่พรหมชั้นใด ถ้าเป็นพวกอนาคามีเข้าอนาคามีเลยเด้ จักบ่ล่ะ จั่งซั้นแล้ว โอ้ย ฌานหนึ่งเพิ่นก็ประเดี๋ยวประดาวนี่ ชั้นหนึ่ง สอง สาม บ่ได้บ่แฮงแล้ว ชั้นสองเด้ สี่ ห้า หก ฌานสามเด้ เจ็ด แปด เก้า ถึง 11 เข้าใจบ่ล่ะ เอาตัวนี้เป็นอาหาร เป็นอาหารใจ อาหารจิต เอาความรู้สึกนิ่มนวลอยู่นี่ มันหลายโพด แต่สิเว้าตามหลักการ ทรงพรหมวิหารก็อยู่ในนี่ เมตตากรุณามุทิตาก็อยู่ในนี่เด้ จักบ่ล่ะ มันมีอุเบกขาบ่ซั่นอยู่นี่ แน่ เมตตาก็อยู่ในนี่ ก็เลยว่าศีลก็ครบอยู่ในนี่แล้ว บ่มีความคิดว่าจะไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ แน่ กรุณาแล้วเด้นั่นน่ะ บ่ฆ่าแล้วแหม มุทิตา มันก็อยู่ในนี่ของมันแล้ว อุเบกขามันก็มีอยู่ในนี่ เอิ้นอาหารแห่งหมู่พรหมทั้งหลายคืออาการปีติ จั่งซั้น ทิพยวิหาร ไอ้ทิพยวิหารก็ถูก บ่ผิด ทิพยะก็คือความรู้สึกอันนี้แหละเป็นทิพยะแล้ว วิหารหมายถึงเครื่องอยู่ เนี่ย เป็นทิพยวิหารก็ว่าจั่งซั้นแล้ว อยู่หม่องนี้แหละ บ่บรรลุหยังก็ซ่างของมันดอก จักว่าล่ะ แล้วจั่งว่าทุกคนพยายามเน้นๆ เฮาเน้นอันนี้ จั่งบ่ได้เกิดอีก แม่นตกค้างก็ซ่าง จักว่า มันต่อข้างบนเด้ พวกเจ้าฟังไว้อยู่เดี๋ยวนี้แหม นี่ต่อข้างบนได้นี่ บ่บรรลุดอก กูฮู้จักอยู่ กูห่วงผัวห่วงเมียอยู่จักหน่อย บัดสิตายอย่าลืมเด้อ กอดกัน เจ้าเป็นได้เฒ่า ใจขาดอึกๆ คือเก่าหั่นแหละ เนาะ เงินซื้อความตายบ่ได้เด้อ แล้วก็จ้างคนผู้ใดมาตายแทน จ้างคนป่วยบ่ได้ นั่นแหละ ฮู้จักมาเบิดแล้วตั๊ว นั่งอยู่นี่เห็นคนตายบ่ต่ำกว่า 100 แล้วเด้ เนาะ แม่นบ่ล่ะ พวกรวยๆ ก็ตายเบิดแล้วแหม จั่งซั้นแล้ว เอา สัพพะทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ